น้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้มีอายุพรรษา มีก๋านศึกษา มีภูมิธรรมตี้สูงกว่าเกล้ากระผม ขอถวายความเคารพ แสดงความนับถือมา ณ โอกาสนี้จุ๊ต๋นจุ๊องค์ เจริญปอน ศรัทธาญาติโยม ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ตี้เปิดวิทยุฟัง อยู่ตี้บ้านตี้จองตี้หอตี้เฮือนเวลานี้ อยู่ตี้บ้าน อยู่ตี้ร้าน อยู่ตี้รถ อยู่ตี้สวน อยู่ตี้ต้ง อยู่ตี้ไหนก็ฟังได้ มาปะกั๋นแถมแล้ว รายก๋านเสียงธรรมแสงทอง สัพเพเหระปกิณกะใก้แจ้ง มาปะกั๋นประจ๋ำวันนี้ เป๋นวันก๋าน วันอังคารตี้ 3 เดือนกันยายน พุทธศักราช 2562 วันนี้เป๋นวันเดือน 12 ออก 5 ค่ำ พร่ำว่าเป๋นวันอังคาร มาปะมาปบญาติโยมต้านตังหลายในรายก๋านเสียงธรรมแสงทอง มาปะมาปบญาติโยมต้านตังหลายเป๋นประจ๋ำกู้เจ๊ากู้เจ๊า ฮ้องกั๋นลุกปลุกกั๋นตื่น มาปะกั๋นแล้วบ่หื้อได้ขาดแคล้วเสียเวลา เจิญป้อแม่ศรัทธาญาติโยมตังหลายได้ไหว้พระ เปื้อความเป๋นสิริมังคละ เป๋นมงคลกับต๋นกับตั๋วกับครอบครัว กับบ้านกับจองกับหอกับเฮือนเหียก่อน ไหว้พระพร้อมกั๋นเน่อ อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ สุปะฏิปันโนภะคะวะโต สาวะกะสังโฆ สังฆังนะมามิ กราบนึ่ง กราบสอง กราบสาม กราบนึกเถิงคุณป้อคุณแม่ของเฮาเน่อ กราบนึกเถิงคุณครูบาอาจ๋ารย์ กราบพระเรียบร้อย ก้อยขยับขยาย นั่งต๋ามสบาย นั่งต๋ามใจ๋ของใผของมัน จะนั่งฟังกา นอนฟังกา บางท่านก็ตื่นขึ้นมาทำก๋านทำงาน เย็บผ้าพ่อง รีดผ้าพ่อง กวาดบ้านถูบ้าน บางท่านก็ไปกาดอยู่ในรถ บางท่านก็นั่งกาดเปิดวิทยุไปตวย เปิดบ้านเปิดร้าน ต้อนฮับรุ่งอรุณของวันใหม่ เปิดบ้านเปิดใจ๋ ต่อไปนี้เจิญฮับปอนเน่อ ญาติโยมเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตรายโย สุขีทีฆายุโกภวะ อภิวาทานะสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เอาละ ตื่นขึ้นมา ได้ไหว้พระฉบับย่อ แล้วก็ฮับปอนไปแล้ว ส่วนญาติโยมจะทำโดยส่วนตั๋ว จะทำในเวลาใด จะแผ่เมตต๋า จะหยาดน้ำ อันนั้นก็สุดแล้วแต่ ต๋ามโอกาสเวลา ตื่นนอนตื่นเจ๊าก็หื้อฝึกแผ่เมตต๋าญาติโยม แผ่เมตต๋าล่วงหน้า เผื่อไว้วันพูกแถม สังเกตผ่อจิตใจ๋ จิตใจ๋ของเฮานี่เป๋นสิ่งสำคัญ บางครั้งฮู้สึกบ่สบายใจ๋ สักเตื้อก็เครียด เมื่อเครียดมาก็จะต้องแก้ไข วิธีแก้ง่ายๆ ก็เอาจิตของเฮาหื้อเปิ้นมีก๋ำลัง จิตตี้จะมีก๋ำลัง ก็ต้องเป๋นจิตตี้สงบ ตั้งใจ๋อย่างใดก็ได้อย่างนั้น ถ้าเฮาต้องก๋านความสุข เฮาก็นึกเถิงความสบายใจ๋ แล้วก๋ำหนดฮู้ลมหายใจ๋ ญาติโยมต้านตังหลาย ก๋ำหนดลมหายใจ๋ กั๋นเดียวกั๋นเน่อ ขออนุญาต เจริญปอน ไหว้สาเจ้า ว่ามา แม่ถินตะปอนไปเน่อ อยู่ตี้ไหน เจ้า อยู่ตี้ไหน เจ้า อยู่นี่ อยู่อันหน้าบิ๊กซีหนองป่าขั่ง บิ๊กซีหนองป่าขั่ง เจ้า ก็เดี๋ยวก็ฟังไปก่อนเน่อ เจ้า ฟังไปก่อน เจ้า ปันลูกเน่อ โมทนา โยมจะไปโทรเตื้อ ก่ำลังอู้อยู่เนาะ ก่ำลังอู้อยู่ ใจ๋เย็นๆ ก็เดี๋ยวตึงจะเปิดโอกาสหื้อโทร เครื่องบินก่ำลัง รถก่ำลังเข้าเกียร์ 1 อยู่ ก่ำลังเข้าเกียร์ 1 ก็เดี๋ยวจะจอดละ ปลดเกียร์ว่างก็ค่อยโทร ถ้าเป๋นเครื่องบินนี่ก่ำลังขึ้นรันเวย์ ก่ำลังขึ้นรันเวย์มา ถ้าอย่างสนามบินเจียงใหม่เฮาก็ก่ำลังไปวนแต่หมู่เพ่ แม่ริมเพ่ ก่ำลังจะเลี้ยว ก่ำลังจะเลี้ยว ก่ำลังจะขึ้นไปตางสารภีบ้านทาเพ่อยู่เนาะ ใจ๋เย็นๆ ถ้าจะปิดโทรศัพท์เน่อ ก็กั๋วเปิ้นโทรมาบอกว่าวิทยุดับ เฮ้อ เฮาก็บ่ฮู้วิทยุตี้ไหนดับพ่องเนี่ย เพราะว่าต๋อนนี้ออกไปอยู่สี่คลื่น 96 ดอยสุเทพ 104.5 ฝายหิน 100.25 เมืองฝาง แล้วก็ตี้ 91.0 เนี่ย ก็จะต้องเปิดละวันเนี่ย บางทีสถานีนั้นดับไป บ่ได้ยินดักปิ้งเน่อ เฮาจะได้แก้ไขอย่า มาว่าต่อ ญาติโยมตังหลาย ก็ต้องมีวิธี เฮาต้องก๋านความสุข ก็นึกเถิงความสบายใจ๋ ก๋ำหนดฮู้ลมหายใจ๋เข้าออก ลมหายใจ๋เข้า ลมหายใจ๋ออก จากนั้นก็ระลึกนึกเถิงความสบายใจ๋ ความสุขของเฮา ความฮู้สึกของเฮาตี้จะเปลี่ยนเป๋นความสบายใจ๋ ก๋านเจริญเมตต๋าภาวนาก็เป๋นก๋านก๋ำหนดฮู้ลมหายใจ๋เข้าออก ลมหายใจ๋เข้า พร้อมกับนึกเถิงความสบายใจ๋ มีความฮู้สึกตี้ดี ความฮู้สึกตี้ปีติสุข จิตใจ๋ของเฮาก็เปลี่ยนไปต๋ามนั้น ญาติโยม เฮาลุกมาเมื่อเจ๊าเนี่ย เฮาก็ทำใจ๋หื้อสบาย แผ่เมตต๋าล่วงหน้า หมายเถิงกึ๊ดว่าวันนี้ เฮาจะต้องปะกับใผพ่อง เฮาจะต้องเยียะอะหยังพ่อง เฮาจะไปตี้ไหนพ่อง อันดับแรก เฮาก็นึกเถิงสมาชิกในครอบครัว สามีภรรยา ลูกเต้า ป้อแม่ นึกเถิงญาติโยม นึกในใจ๋ ว่ากู้คนมีความสุข กู้คนมีหน้าต๋ายิ้มแย้มแจ่มใส นะ จากนั้นก็นึกเถิงเหตุก๋ารณ์ตี้เฮาจะต้องไปปะไปปบ เริ่มต้นตั้งแต่เจ๊านี้ ตี๋ 4 ตี๋ 5 6 โมง หรือว่าบางท่านก็จะก๋ำหนดเดินทาง จะกี่โมงก็แล้วแต่ เฮาต้องไปตี้ไหน สถานตี้แห่งใด ถ้าตี้ตี้เฮาเกยไปแล้ว เฮาก็นึกเถิงสถานตี้นั้นล่วงหน้า ไปวัดนั้นวัดนี้ เปิ้นมีก๋านมีงาน นึกเถิงสถานตี้บ่ได้ก็นึกเถิงครูบาอาจ๋ารย์ตี้เฮาเกยปะเกยหัน นึกเถิงคนในเวลาตี้ยิ้มแย้มแจ่มใส มีความสุข เหมือนญาติโยมเขาโทรศัพท์มา คนนั้นคนนี้ ถ้าเกยหันหน้า ญาติโยม อาตมาภาพถามอยู่ไหนอะ ญาติโยมก็บอกบ้านนั้นบ้านนี้ ก็นึกเถิง เฮาเกยผ่านลู่นี่ เฮาเกยก๋ายไปลู่บ้านนี้ บางท่านเกยหันแล้วก็โทรมาก็นึกเถิงหน้าต๋อนตี้เฮาปะอู้จ๋ายิ้มแย้มแจ่มใส อะ นึกเถิงคน เวลาตี้ยิ้มแย้มแจ่มใส เวลาคนตี้มีความสุข ต่อจากนั้น ถ้าเฮาก๋ำหนดว่า เฮาต้องก๋านอะหยัง เฮาก็นึกเถิงเหตุก๋ารณ์ มีประชุมบ่ายโมงพ่อง นึกเถิงสถานตี้ นึกเถิงความสว่าง นึกเถิงคนมีความสุข ตั้งจิตไว้ นะ ก๋านอู้ก๋านจ๋า เฮาจะอู้กับเขาดีๆ อู้หื้อกู้คนปอใจ๋ ตั้งใจ๋ไว้ตลอดว่า บ่ว่าจะอยู่ตี้ไหน เยียะอะหยัง ทำอะหยังก็สำเร็จหื้อลุล่วงไป แล้วต่อไปเฮาก็มืนต๋า มืนต๋า ลุกขึ้นดำเนินชีวิตจริงๆ ต๋ามตี้เฮาได้กึ๊ดไว้ ออกไปทำงาน ออกไปก๋านก็ไปด้วยก๋ำลังใจ๋ตี้ดี นึกอยู่เสมอว่า เฮาจะฮักษาสุขภาพใจ๋อย่างอี้ตลอดไป เมื่อเกิดสติ เมื่อมีภาวะอารมณ์บ่ดี ก็ต้องรีบปล่อยวาง บางทีสติฟุ้งไป ใจ๋ฟุ้งซ่านไป อารมณ์ขุ่นมัวไป เฮาฟั่งไปก๋าน เจอรถติด ฝนตก บึดอันนั้นอันนี้ เฮาก็จะต้องเฮ่งฮีบปล่อยวางสภาวะอย่างอี้ไปเหีย กำอั้นมันจะติดไปเถิงตี้ทำงาน แป๋งหน้าบูดหน้าบึ้ง เลิกจากงานแล้ว บ่ควรตี้จะเอางานมากึ๊ด เข้าบ้านก็เปลี่ยนอารมณ์ ไปจะไปเอาอารมณ์ติดตี้ทำงานเป๋นโกรธเป๋นเคียด เข้ามาบ้าน เนี่ยเปิ้นว่าไฟนอกบ่ดีเอาเข้า ก็คือว่าไปทำงานแล้ว บ่ปอใจ๋คนทำงานก็มาลงกับลูกกับเมีย อย่างอี้ก็บ่ถูก บางทีเคียดตังบ้าน เอาไปลงกับงาน ก็ทำหื้องานเสีย เฮาก็เอาลมหายใจ๋นั้นเป๋นกัลยาณมิตร เป๋นเปื้อนตี้ดี ถ้าเฮานึกเถิงลมหายใจ๋บ่อยๆ นึกเถิงลมหายใจ๋เป๋นประจ๋ำ ก็จะเป๋นก๋านฮักษาสุขภาพจิตหื้อเป๋นปกติ เป๋นก๋านสร้างค่านิยมในก๋านฮักษาสุขภาพใจ๋ จีวิตของเฮาก็เป๋นปกติ ท่านผู้ฟังญาติโยม คนเฮานี่นะ เมื่อยังเป๋นอยู่ก็ฮ้องว่ามีชีวิต เมื่อชีวิตนั้นสิ้นไปหมดไปก็ฮ้องว่าต๋าย จีวิตก็เลยกู้อยู่ตวยกั๋นระหว่างเป๋นกับต๋าย แต่ถ้าเฮาผ่อแหมแง่นึ่งแหมมุมนึ่งเนาะ ความต๋ายตี้เป๋นความสิ้นสุดของจีวิตนั้น เป๋นเพียงป๋ายด้านนึ่ง จีวิตก่อนจะมาเถิงจุดจบนั่นก็คือความต๋ายเนี่ย ได้ดำเนินต่อเนื่องมา โดยเริ่มต้น ตั้งแต่จุดตั้งต้น จุดตี้ชีวิตเริ่มต้น ตี้ฮ้องว่าก๋านเกิด ก๋านเริ่มต้นเป๋นกู้กั๋นมากับก๋านสิ้นสุด เมื่อมีเส้นชัย ก็ต้องมีจุดเริ่มต้น เมื่อมีจุดเริ่มต้น ก็ต้องมีเส้นชัย มีหัวก็มีหาง มีเก๊าก็มีป๋าย มีเกิดก็มีต๋าย เมื่อเฮาผ่อในแง่นี้ ญาติโยม ความพลัดพรากหรือว่าความต๋าย ก็หาใจ้เป๋นกู้กับจีวิตบ่ได้ เป๋นเพียงก๋านสิ้นสุด ตี้เป๋นกู้กับก๋านเริ่มต้นของจีวิตเต้าอั้น ความต๋ายก็เลยต้องกู้กับความเกิด ฮ้องกั๋นง่ายๆ ว่าเกิดกับต๋าย คนเฮาตังหลายทั่วไปก็ตกอยู่ในแง่มองมุมมองตี้อันตี้นึ่ง ก็คือว่าผ่อหันความต๋ายกู้กับจีวิต เมื่อนึกเถิงความต๋ายก็โยงเข้ามาหาจีวิต แล้วก็ติดอยู่เต้าอั้น ก็คือนึกก้าจะเป๋นกับต๋าย เมื่อความกึ๊ดมาหยุดกับอยู่ตี้จีวิต นึกเถิงจีวิตกับความต๋าย หรือเป๋นกับต๋าย โดยยึดมั่นว่าต๋ายตรงกั๋นข้ามกับเป๋น ความกึ๊ดนั้นก็เลยหน่วงเหนี่ยวพัวพัน วนเวียนอยู่กับความฮู้สึกในความเป๋นตั๋วต๋น แล้วก็นึกเถิงความต๋ายโดยสัมพันธ์กับตั๋วต๋น โดยอาก๋านตี้เกิดความฮู้สึกในเรื่องกระทบกับตั๋ว หรือว่าจะสูญเสียตั๋วเองไป บางทีก็สั่นสะท้าน เสียวในหัวใจ๋วาบ ว่าเฮาจะเป๋นอย่างอั้น เฮาจะเป๋นอย่างอี้ เฮาจะบ่มีจีวิตอยู่แล้ว เฮาจะอยู่ต่อไปบ่ได้แล้ว เพราะเหตุก๋ารณ์นี้ คนทั่วไปหมู่นั้น เมื่อนึกเถิงความพลัดพราก เมื่อนึกเถิงความต๋าย หรือหันคนต๋าย เผชิญกับความต๋าย ก็เลยเกิดความฮู้สึกหวาดกั๋ว สั่นหวาดกั๋ว น่าสะพรึงกั๋ว บ่ฮู้สึกตี้จะสลดหดหู่ ตลอดจ๋นเถิงเศร้าโศก แห้งเหี่ยวหัวใจ๋ ถ้านึกเถิงความต๋ายของคนตี้ตั๋วเก่าจัง ความต๋ายของคนตี้เป๋นศัตรู๋ ก็ฮู้สึกว่าปอใจ๋ ก๋ายเป๋นความยินดี เป๋นลิงโลดเลย คนทั่วไปนี่คุ้นเกย แล้วก็ตกอยู่กับความฮู้สึกนึกกึ๊ดอย่างนี้ จ๋นกระทั่งในวัฒนธรรมบางสาย ภาษาตี้ใจ๊จะเอ่ยอ้างแต่กำว่าชีวิตกับความต๋าย โดยตี้บ่ตระหนักเถิงกู้ตี้แต๊ของมัน คือเกิดกับต๋าย เกิดกับต๋ายนั้นถูกอู้เถิงอย่างแตกต่างห่างกั๋น อู้เถิงแยกต่างหาก เป๋นคนละเรื่อง บ่ต่อเนื่องโยงเถิงกั๋น เหมือนว่าบ่ได้มีความสัมพันธ์กั๋น ก๋านผ่อแบบนี้เปิดช่องหื้อก๋านดำเนินจีวิตตี้ผิดพลาดได้ อย่างเฮาจะหันว่าเมื่อมีก๋านเกิดก็สนุกสนานบันเทิง เฉลิมฉลอง ครบรอบวันเกิดก้า เกิดออกมาก็ดีใจ๋ ลูกเกิดน้อย ละอ่อนน้อย ลูกหลานเกิดมาดีใจ๋สนุกสนาน เมื่อเถิงคราวจะจากไป ก็เกิดความเศร้าโศกพิไรรำพัน เนี่ย ในท่ามกลางระหว่างนั้น ก็ดำเนินชีวิตอย่างลืมตั๋วลืมตนมัวเมา บ่ได้ตั้งตั๋วไว้ ได้แต่โลดแล่นลุ่มหลง แก่งแย่งชิงดีชิงเด่น เบียดเบียนกั๋น อิจฉาริษยากั๋น โดยตี้บ่มีสติมากำกับ บ่ใจ๊สตินำตางปอตี้จะหื้อเกิดประโยชน์ ตรงกั๋นข้ามญาติโยม ถ้าเฮาผ่อความต๋ายกู้กับก๋านเกิด ความกึ๊ดจะบ่มาติดอยู่กับตั๋วกับต๋น เพราะว่าเฮาผ่อจากป๋าย หรือว่าสุดตางแถมด้านนึ่งของจีวิต ข้ามเลยไปเถิงจุด หรือว่าสุดตางแหมด้านนึ่ง จีวิตก็จะก๋ายเป๋นสภาวะธรรมชาติอย่างนึ่งเต้าอั้น ตี้เฮามองข้ามไป ตี้เฮาถูกผ่อเหมือนเป๋นของนอกตั๋วทั่วไป แล้วก็หันเป๋นกระบวนก๋านตี้เคลือบคลานเข้ามาดำเนินไปต๋ามเหตุต๋ามปัจจัยของเปิ้น จากจุดเริ่มต้นคือเกิด ไปสู่จุดอวสาน คือก๋านพลัดพรากจากกั๋นไป บ่ติดบ่ผูกพันยึดอยู่กับความฮู้สึกตี้เป๋นตั๋วเป๋นต๋น ก๋านผ่ออย่างนี้ก็สอดคล้องกับความเป๋นจริงของจีวิต เปิดโอกาสแก่สติปัญญาหื้อนักกว่า ก็เลยนำไปสู่ความเข้าใจ๋ต๋ามความเป๋นจริง ผ่อหันจีวิตต๋ามตี้เป๋นไป อาจทำหื้อได้ลดละตลอดจ๋นเถิงป๊นความหวาดกั๋ว ความสลดหดหู่ ความเศร้าโศก ในต๋อนตี้เฮานึกเถิง ในต๋อนตี้เฮาได้หัน เฮาได้ปะด้วยตั๋วเอง หรือว่าเฮาได้ประสบด้วยตั๋วเอง ก๋านพลัดพรากจากกั๋นไปนี้ เป๋นความจริงอย่างนึ่งตี้เฮาจะต้องปะ เมื่อเฮาจะต้องปะญาติโยมตังหลาย เฮาก็ควรจะฮู้จักปฏิบัติต่อเปิ้นอย่างถูกต้อง หื้อเกิดผลดีได้นักตี้สุด เกิดโต้ษน้อยตี้สุด ฉะนั้นในตางพุทธศาสนา องค์พระสัมมาสัมพุทธเจ้าสอนหื้อเฮานึกเถิงความต๋ายอยู่ตลอดเวลา ปรากฏในหลักธรรมตี้มากับเรื่องนี้ มีตึงกำสอนสำหรับคนตี้ผ่อแหมแบบนึ่ง ซึ่งหันความต๋ายมาตันอยู่มอกชีวิตตั๋วเก่า โดยสอนหื้อเปลี่ยนจากความฮู้สึกหดหู่หวาดกั๋ว ไปสู่ความฮู้สึกตี้ดีงามเป๋นประโยชน์ มีตึงกำสอนตี้จักนำไปสู่ก๋านผ่อแบบตี้สอง ตี้จะหื้อเกิดปัญญา ทำจิตใจ๋หื้อเป๋นอิสระ บรรลุจิตใจ๋ตี้โปร่งโล่งสบาย ญาติโยมต้านตังหลาย ในระดับตี้นึ่ง ระดับตี้นึ่งนี่ก็มีอยู่สี่ข้อ หื้อหันความจริงว่าชีวิตของมนุษย์นั้น ข้อตี้นึ่งนี่ หื้อหันความจริงชีวิตของมนุษย์นั้น นอกจากจะสั้นบ่ยืนยาวแล้ว ยังบ่มีก๋ำหนดแน่นอนแถมตวยว่า จะต๋ายวันใดวันนี้วันพูกนี้บ่ฮู้ ทำหื้อหันคุณค่าของเวลา แล้วก็ก๋านได้เกิดมาเป๋นมนุษย์ตั้งอยู่ในความประมาท ควรตี้จะกระตือรือร้น เฮ่งฮีบ ในก๋านทำกิจหน้าตี้ ทำคุณงามความดี ฝึกฝนตั๋วเองทุกอย่าง หื้อชีวิตอยู่อย่างมีคุณค่า แล้วก็เข้าเถิงจุดหมายตี้ประเสริฐ ข้อตี้สอง หื้อฮู้เต้าตันความเป๋นจริง ฮู้เต้าตันความเป๋นจริงว่า ทรัพย์สินเงินทองโภคสมบัติ ตลอดจ๋นเถิงเฮือกสวนไฮ่นา สัตว์สิ่งของ บุคคลอันเป๋นตี้ฮัก ตี้ยึดถือ ตี้ครอบครองอยู่นั้น หาใจ้เป๋นของตั๋วเก่าตี้แต๊ บ่สามารถจะป้องความพลัดพรากจากกั๋นไปได้ แล้วก็ความต๋าย ก็เป๋นไปต๋ามนั้น มีไว้สำหรับใจ๊สอยในบนโลกนี้ อำนวยความสะดวกบนโลกนี้เต้าอั้น ในด้านทรัพย์สินเงินทองสมบัติพัสถาน จะได้บ่โลภบ่สั่งสมเกินไป หรือหวงแหนตระหนี่ เป๋นเหมือนเสบียง ใจ๊จ่าย ถ้าฮู้จักจัดสรรใจ๊สอยหื้อเกิดประโยชน์แก่ชีวิตญาติมิตรเปื้อนมนุษย์ สมคุณค่าความหมายตี้แต๊ ด้านบุคคลตี้เป๋นตี้ฮัก คนตี้มีความผูกพัน คนตี้อยู่ในความดูแลรับผิดชอบ จะได้บ่ยึดมั่นถือมั่นหวงแหนเกินไป จ๋นทำหื้อเป๋นตุ๊กข์จ๋นเกินเหตุ ทำหื้อจิตใจ๋บ่สงบกระสับกระส่ายทุรนทุราย หลงไปในยามพลัดพราก นอกจากนั้นก็ยังตระหนักว่าตั๋วเก่าบ่ได้อยู่กับเขาตลอดไป เขาก็บ่ได้อยู่กับเฮาตลอดไป ทำหื้อเอาใจ๋ใส่ศึกษาอบรมตระเตรียมคนหมู่นี้ หื้อฮู้จักเปิ้งตั๋วเองได้ ในด้านเฮือกสวนไฮ่นา รถราบ้านช่อง แล้วก็คนอื่นทั่วไป จะได้หันอกหันใจ๋จ้วยเหลือสงเคราะห์กั๋น ถึงแม้มีเรื่องกระทบกระทั่งกั๋น มีเรื่องเกียดเรื่องโขดขุ่นเคืองกั๋น ก็อาจจะสงบระงับได้ เพราะมาได้กึ๊ดว่าจะเกียดจะโขดกั๋นไปเยียะหยัง แหมเมินก็ต๋ายกั๋นไป ฮักกั๋นไว้เถิด เนี่ย ฮักกั๋นทำความดีต่อกั๋นจะดีกว่า อันนี้ ประก๋านต่อมาญาติโยมข้อตี้สาม หื้อฮู้หลักความเป๋นจริงว่า กู้คนมีกรรมเป๋นของต๋น มีกรรมเต้าอั้นตี้เป๋นของเฮา เป๋นสมบัติติดตั๋วเฮา จะต้องตวยต๋ามเฮา ตั๋วเฮาจะต้องเป๋นไปต๋ามกรรม เมื่อเฮาฮู้อย่างอี้ เฮาก็จะได้เลิกได้ละ หลีกเว้นกรรมชั่ว ทำแต่กรรมดี ทำสิ่งตี้มีประโยชน์ ก๋านทำใจ๋อยู่ในความดี นึกเถิงต๋อนตี้เฮาได้ปะได้หัน เฮาได้เผชิญกับความต๋ายเข้าแต๊ๆ ก็จะอำนวยผลดี เมื่อเฮาได้ปะเผชิญหน้ากับตั๋วเก่า เฮาจะได้นึกเถิงกรรมดีตี้เฮาทำไว้ แล้วบ่ได้หันกรรมชั่ว เฮาได้หันความดีตี้เฮาทำ เฮาก็ได้เกิดปีติโสมนัส เมื่อเฮาเผชิญกับความต๋าย โดยความสุขสงบ โดยความมีสติ แม้เมื่อยังบ่เถิงเวลาต๋าย ก็ดำเนินชีวิตด้วยความมั่นใจ๋ บ่หวาดหวั่นกั๋วภัย เมื่อเกิดเหตุก๋ารณ์พลัดพราก มีญาติปี้น้องจากเฮาไป ญาติปี้น้องคนใก้ชิด เฮาก็จะทำใจ๋ได้ตันเวลา หรือว่าได้เวยกว่า เวยกว่ากู้คนมีกรรมเป๋นของต๋น เขาไปแล้วต๋ามตางของเขา ต๋ามตี้กรรมจะนำไป ก๋านเศร้าโศกเสียใจ๋ร้องไห้ของเฮา จ้วยอะหยังเขาบ่ได้ แต่นั้นก็จะบ่ได้เกิดความโศกเศร้า หรือแม้แต่ว่าเกิดก็ระงับได้ ทำหื้อจ๋างคลายหายไป พร้อมกั๋นนั้น เมื่อตัดใจ๋จากความอาลัยในผู้ต๋ายแล้ว เฮาก็จะหันเหมาสนใจ๋ ดูแลกับคนตี้ยังอยู่ คนตี้อยู่เบื้องหน้า บางครั้งบางทีก็ถูกทิ้งอยู่เบื้องหลังเนี่ย ว่าคนเหล่านี้เหล่านั้นเฮาจ้วยเหลือได้ มีตุ๊กข์โศกอันใดตี้ควรจะจ้วยขจัดปัดเป่า แล้วหันไปจ้วยเหลืออย่างน้อย ก็ผ่อกั๋นด้วยสายต๋า ด้วยน้ำใจ๋แห่งความเมตต๋าปราณี อันนี้จี๊หื้อหันว่า คนต๋ายแล้วก็จากไปต๋ามตางของเปิ้น เฮาจ้วยอะหยังบ่ได้แล้ว แต่คนอยู่นี่ แล้วป๋ายบ่ปอ ก็จะต้องจากกั๋นไปแถม ในเวลาตี้เหลืออยู่ก็ควรจะมาเมตต๋าอารีจ้วยเหลือเกื้อกูลกั๋น อย่าหื้อต้องเสียใจ๋ในภายหลัง มากิ๋นแหนงมาลูน โอ้ เฮาตั้งใจ๋ไว้ แต่ถ้ายังบ่ตันได้เยียะอะหยังเตื้อ เขาก็มาจากไปเสียก่อน เนี่ย เฮาต้องทำ ประก๋านตี้สี่ หื้อนึกเถิงหลักกำว่าธรรมดา ตี้ว่ากู้คนหวาดหวั่นต่อก๋านทำร้าย กู้คนก็กั๋วต่อความต๋าย จีวิตเป๋นตี้ฮักของกู้คน ฉันใดญาติโยมเขาก็ฮักเหมือนกั๋น นึกเถิงใจ๋เปิ้นใจ๋ตั๋ว อกเขาอกเฮา บ่ควรตี้จะไปบั่นทอนใจ๋กั๋น บ่ควรตี้จะไปประหัตประหารทำลายกั๋น หื้อนึกอย่างอี้ จะทำหื้อเฮาหันอกหันใจ๋กั๋น บ่เบียดเบียนกั๋น หันมาจ้วยเหลือสงเคราะห์กั๋น อยู่ฮ่วมกั๋นปฏิบัติต่อกั๋นด้วยดี เถิงขั้นตี้ว่า ทำกับเขาเหมือนตี้กึ๊ดจะทำกับตั๋วเอง ทำต่อคนอื่นเหมือนอยากหื้อเขาทำต่อเฮา ซึ่งเป๋นก๋านจ้วยเหลือสร้างสรรค์โลก หื้อสังคมเกิดขึ้นแต่สังคมตี้ดี เป๋นโลกเป๋นสังคมแห่งสันติสุข ในแบบตี้สอง ศรัทธาญาติโยม ข้อตี้ห้า หื้อฮู้เต้าตันต๋ามคติตี้ว่าธรรมดา จีวิตตกอยู่ในอำนาจของกฎธรรมชาติ มีความเป๋นไปต๋ามธรรมดา ว่าเฮาได้เริ่มต้นคือก๋านเกิดแล้ว เมื่อมีก๋านเริ่มต้นก็จะต้องมีก๋านสิ้นสุด ก๋านต๋ายคือก๋านสิ้นสุดของจีวิตตี้เกิดขึ้นแล้ว ดังนั้นญาติโยมตังหลาย เมื่อเกิดแล้วก็จะต้องพลัดพรากจากกั๋นไป มีเกิดก็ต้องมีต๋าย จีวิตมีเกิดแก่เจ็บต๋ายเป๋นธรรมดา ความต๋ายเป๋นธรรมดาของจีวิต อันนี้คือลักษณะแห่งความเป๋นอนิจจัง เขาไปแล้วต๋ามคติแห่งธรรมชาติธรรมดา กู้คนจะต้องปะอย่างอี้ ตั๋วเฮาเองก็จะเป๋นอย่างนี้ มันเป๋นของธรรมดา เป๋นของอนิจจัง อนิจจังเปิ้นทำหน้าตี้ของเปิ้น เฮาบ่ควรตี้จะไปฝืนความเป๋นอนิจจัง บ่สมควร แล้วก็บ่มีเหตุผลใดๆ ตี้เฮาจะต้องมานั่งเศร้าโศกเสียใจ๋ เมื่อกึ๊ดได้อย่างอี้ เฮาก็จะบ่กั๋ว แล้วเฮาก็จะบ่ตุ๊กข์นะ ถ้าว่าตุ๊กข์เกิดขึ้นแล้วก็จะบรรเทาขจัดปัดเป่าได้ในเวลาอันเวย ข้อตี้หกต่อมา หื้อฮู้สภาวะของสังขาร ฮู้เต้าตันความเป๋นจริง ฮู้แจ้งแทงตลอดว่า จีวิตนี้เป๋นสังขาร สังขารอาศัยประกอบสิ่งตังหลายเข้ามาประชุมกั๋น เกิดจากปัจจัยต่างๆ ปรุงแต่ง สังขารเป๋นของบ่เตี้ยง เกิดขึ้นแล้วดับไป มีแล้วหายไป ก๋านเกิดแล้วก็ก๋านต๋ายเป๋นธรรมดาของจีวิต บ่ใจ้แต่จีวิตตี้ผ่อหันตั๋วเป๋นๆ เป๋นต๋นเต้าอั้น จีวิต แต่องค์ประกอบต่างๆ ส่วนนึ่งของจีวิต แล้วก็สิ่งตังหลายตึงหมดตึงมวล ตึงรูปธรรมนามธรรมนี่นะ ต่างก็ตกอยู่ในกฎธรรมดา ตกอยู่ในกฎความบ่เตี้ยง ตึงหมดเกิดขึ้น ดำรงอยู่ แล้วก็ดับไปสลายไป จะปรากฏลักษณะอย่างใด ก็เป๋นไปต๋ามเหตุต๋ามปัจจัย บ่เป๋นไปต๋ามความอยากยึดของผู้ใด ใผต้องก๋านจะเยียะอะหยังหื้อเป๋นอย่างอั้น ก็ต้องทำเหตุหื้อดี เมื่อฮู้เมื่อเข้าใจ๋ ฮู้เต้าตันอย่างอี้แล้ว ใจ๋เฮาจะหลุดป๊นจากความยึดมั่นถือมั่นสิ่งตังหลาย จิตใจ๋เปิ้นก็จะเป๋นอิสระปลอดโปร่งโล่งเบา เ ปล่งผ่องใสสว่างด้วยปัญญา นะ ก๋านเยียะก๋านทำอะหยังต่างๆ ด้วยสติด้วยปัญญาเนี่ย จะเป๋นความสุขเบิกบานใจ๋เฮากู้เวลา อยู่ป๊นเหนือความตุ๊กข์ เฮาจะเป๋นอิสรภาพ มีสันติสุขตี้แต๊ คนตี้สำเร็จผลจากก๋านได้ผ่อชีวิตแบบนี้ ญาติโยมตังหลายก็จะเป๋นคนตี้มีความกึ๊ดตี้ประเสริฐ มีความกึ๊ดตี้โล่งโปร่งเบาสบาย ศรัทธาญาติโยมต้านตังหลาย อันนี้ก็ฝากไว้สำหรับป้อแม่ศรัทธาญาติโยม ต้านสาธุชนทุกคนทุกท่านเน่อ เอาแล้วเนาะ ป้อแม่ศรัทธาญาติโยม นางประชาบดีโคตมีนี่ยังบ่จบเตื้อ นางประชาบดีโคตมีนี่ยังบ่จบเตื้อ ค้างแถมต๋อน ค้างแถมต๋อนนี่คงจะยกไปปุ้นนะกานี่ วันติ๊ดปุ้นนะกานี่เนาะ เออ แต่วันติ๊ดปุ้นนะกา ป้อแม่ศรัทธาญาติโยมตังหลาย เสียดายเนาะ เออ เสียดาย โอกาสหน้า ม่วนอู้ไปเวลาก็เพลินไป ม่วนไปเพลินไปเนี่ย ก็เดี๋ยวอาจจะประชาสัมพันธ์ข่าวสารงานบุญสักเล็กน้อย เรียบร้อยแล้วก็ก้อยเอาเปิดสายเนาะ เออ วันก่อนนั้นก็อันปะญาติโยมเขาเนาะ ญาติโยมเขาตี้ดอยสัพพัญญูก็อู้จ๋ากั๋น ก็ขออนุญาตว่าญาติโยมตี้อันมอบปัจจัยมา ขออนุญาตบ่ได้นำมาอ่านเนาะ ขอเป๋นว่าญาติโยมหื้อแล้วก็สำเร็จตี้ใจ๋ไปเนาะ ญาติโยมก็ฮู้แล้วสำเร็จตี้ใจ๋ ก็อนุโมทนาไปนะ เพราะว่าออกไปหลายคลื่นหลายสถานี เอาจื้อมาอ่านเนาะ ก็อย่างใดก็บ่ดี เกรงใจ๋นะ อ่านไปเป๋นคนเป๋นคน จะใดก็ขออนุญาต เป๋นว่าญาติโยมหื้อแล้วก็อาตมาก็ได้ฮับแล้วก็สัพพีติโยไปแล้วเนาะ ขออนุโมทนา อยู่ดีมีสุขเนาะ ประชาสัมพันธ์เหียสักเล็กน้อย วันตี้ 7 กันยา งานทำบุญอายุวัฒนมงคลสืบจะต๋า หลวงป้อพระครูอาทรวิสุทธิคุณ เจ้าคณะอำเภอหางดง วัดหนองตอง วันตี้ 7 กันยา ซึ่งเป๋นวันเสาร์เนาะ เจิญเนาะญาติโยม หลวงป้อก่ำลังมีโครงก๋านสร้างโรงพยาบาลทางเลือก แพทย์ทางเลือก ญาติโยมจะร่วมบุญร่วมกุศล ไปร่วมถวายมุทิตาสักการะหลวงป้อก็ขอเจริญปอน วันตี้ 7 กันยา อาตมาภาพก็ไปอยู่ วันก่อนปะหลวงป้อตี้วัดจังกำ เต็งโทรเหมือนกั๋นนะ จ๋ำเบอร์บ่ได้ จะใดไปเนาะ วันตี้ 7 นะ อันนี้วันตี้ 7 ไปตี้วัดหนองตอง แล้ววันตี้ 7 เหมือนกั๋นเนาะ ญาติโยม โครงก๋านธรรมสัญจรฟังเตสน์ฟังธรรมตี้วัดป่าตึง ตำบลห้วยทราย อำเภอสันก๋ำแปง วันตี้ 7 กันยา เวลาเมื่อคืน ทุ่มเกิ่ง ตี้วัดป่าตึง สันก๋ำแปง วันตี้ 7 กันยา เนี่ย คงฟังเตสน์ฟังธรรมกั๋น อันนี้ทำบุญก้าเดียวกั๋นเน่อ ผ่อรายละเอียดกั๋นเดียว ในวันตี้ 7 กันยานี้เนาะ รายละเอียดก็บางทีก็เอาไว้ตี้นึ่งก็เขียนไว้แล้ว เขียนก้าหัวข้อวันตี้ แต่บ่ได้ลงรายละเอียดว่าอันงานอะหยังเป๋นอะหยัง เขียนแบบย่อๆ จะเดี๋ยวจะได้เอามาผ่อมาอ่านหื้อศรัทธาญาติโยมตังหลายได้ฟังก่อน งานอะหยัง วันตี้ 7 กันยานี่ วัดป่าตึง ตำบลห้วยทราย สันก๋ำแปง ครบรอบ 100 วัน พระครูรัตนวิบูลย์ ตุ๊ลุงดวงแก้ว เวลาทุ่มเกิ่งเนาะ วันตี้ 7 กันยาตี้วัดป่าตึง ป่าตึง หมู่ 7 ห้วยทราย แล้วก็วันตี้ 7 กันยาทำบุญอายุวัฒนมงคล หลวงป้อพระครูอาทรวิสุทธิคุณ วัดหนองตอง 10 กันยา ทำบุญอายุวัฒนมงคลหลวงป้อพระครูอินทญาณรังสี เจ้าคณะอำเภอจอมตอง ตะกี้หนองตอง บ่าเดี่ยวจอมตองเนาะ หนองตอง 7 กันยา จอมตอง 10 กันยา วัดพุทธนิมิตร วันตี้ 10 กันยา หลวงป้อพระครูอินทญาณรังสี วันตี้ 10 หลังจากนั้นก็วันตี้ 15 กันยา งานหน่วยอบรมประชาชนตำบลแจ้จ๊าง อำเภอสันก๋ำแปง ตี้วัดดงขี้เหล็ก ตำบลแจ้จ๊าง สันก๋ำแปง วันอาทิตย์ตี้ 15 กันยา เวลาทุ่มเกิ่งเนาะ ไปฟังเตสน์ฟังธรรมกั๋น นี่อาตมาก็จะได้ไป ตี้ป่าตึงก็ไป แล้วก็ตี้ดงขี้เหล็กก็ไป อันนี้สองงาน 17 กันยาก็จะมาตี้สลาก วัดยางกวงเนาะ เจิญจวนเนาะ งานสลากภัตวัดยางกวง 17 กันยา 2562 ตั้งแต่เวลา 9 โมงเป๋นต้นไป งานทำบุญอายุวัฒนมงคล พระเดชพระคุณหลวงปู่พระพรหมมงคล หลวงปู่ทองสิริมังคโล วัดพระธาตุเจ้าสี่จอมตอง 18 ถึง 22 กันยา ก็เจิญจวนศรัทธาญาติโยม ปี๋นี้พระเดชพระคุณหลวงปู่เจริญอายุวัฒนมงคลได้ 96 พรรษา 76 เจิญจวนเนาะ ญาติโยมเนาะ พระเดชพระคุณหลวงปู่พระพรหมมงคลหลวงปู่ทอง งานจะมีตั้งแต่ 18 ถึง 22 กันยา ปี๋นี้ตังคณะศิษยานุศิษย์ ลูกศิษย์ลูกหา ญาติโยมอุปัฏฐากอุปถัมภ์ ตั้งกุศลเจตนา จะถวายพระทำบุญ 3,000 รูป พระ 3,000 รูป บ่ใจ้เอามาวันเดียวนะ วันไหนทยอยมา 300 500 300 500 5-6 วัน 4 วัน 5 วันนี่ก็ 3,000 ต๋น 3,000 รูป ตี้วัดพระธาตุเจ้าสี่จอมตองเนาะ เจิญจวนญาติโยมท่านตังหลาย แหมข่าวนึ่งก็วันตี้ 5 ตุลา ปี้น้องตางเมืองฝางก็เจิญจวนเนาะ ไปปะไปปบกั๋น ตี้วัดพระบาทอุดม วันตี้ 5 ตุลา เสาร์ห้า เสาร์ห้า นี่อาตมาภาพเขาก็จะได้ไปปบปะศรัทธาญาติโยม ไปร่วมกิจกรรมเนาะ เป๋นกิจกรรมโครงก๋านพิเศษ เนื่องจากว่าเฮาได้เชื่อมสัญญาณกั๋นมาจะได้เกิ่งปี๋แล้วลู จะได้เกิ่งปี๋ละ 4-5 เดือนแล้ว บ่ได้ปะได้หยัง ครูบาอาจ๋ารย์ก็บ่ได้ปะศรัทธาญาติโยมดี ญาติโยมก็บ่ได้ปะครูบาอาจ๋ารย์ดี ก็วันตี้ 5 เนาะ 5 ตุลา ก็เจิญจวนศรัทธาญาติโยมตางเมืองฝาง แม่อาย ไชยปราการ ตี้วัดพระบาทอุดม เวลาบ่ายโมง 13 นาฬิกา อาตมาเขาเจ๊าแจ้งก็จะออกวัดไป วันเสาร์ห้านี่ วันเสาร์นี่ก็ประมาณ 7 โมงจะออกวัดไป ไปฉันข้าวตี้บ้านลุงดม 89.5 ลุงดม เจ้าของสถานี 89.5 เปิ้นจะถวายภัตตาหารเจ๊า แล้วก็เดินทางไปพร้อมกั๋น ญาติโยมหมู่ตี้จะไปตวยก็ไปเนาะ บ่เป๋นหยัง บ่ได้ห้าม จะไปแอ่วก็ได้ ต๋ามใจ๋ จะไปตวยกั๋นก็จัดรถไปเองเนาะ จัดรถกั๋นไป จะไปแอ่วก็ หมู่เวียงป่าเป้าก็จะไปตางแม่สวยปู๊น ครูบาอาจ๋ารย์หลายต๋น แต่เฮาก็เน้นในพื้นที่เนาะ เน้นในพื้นที่พระบาทอุดม ไปหื้อก๋ำลังใจ๋กั๋น ตึงผู้จัดรายก๋าน ตึงผู้ฟัง ตึงผู้ตี้รับผิดชอบดูแลสถานี เปิ้นก็จะได้มีก๋ำลังใจ๋ขึ้นมา จ้วยกั๋น จ้วยกั๋น เผยแผ่ธรรมะ จ้วยกั๋นเต๊อะเนาะ บ่เสียหายหยังนะ ก๋าลเวลากลืนกิ๋นตั๋วมันเอง พร้อมกับกลืนกิ๋นสรรพสิ่งตังหลาย ทุกสิ่งอย่างในโลก เมื่อกาลเวลาผ่านไป ชีวิตตังหลายก็สั้นลง สั้นลง เฮาเองก็เหมือนเดียวกั๋น ญาติโยม เหลือเวลาแถมกี่เดือนนี่ จะสิ้นปี๋ละ กันยา ตุลา พฤศจิกา ธันวา แถม 3 เดือนเต้าอั้นนะกะ ถ้าเฮามานับเดือนนี้เนาะ อ้าว มีเข้ามา ใผจะอู้จะจ๋าก็เจริญปอนเข้ามาตี้เบอร์ 089 099 8366 322 วันนี้อยู่กั๋นชั่วโมงเดียว เดี๋ยวตี 4 ก็ฟังต้านสาธิต ธีระปัญโญ ก็ไปตอดกฐินวันตี้ 19 ตุลา กฐินสบเติ๋นตี้ต้านสาธิตนะ อาตมาภาพก็ บ่าเดี่ยวนี้รถก็พร้อม คนก็พร้อมแล้ว ไปวันตี้ 19 นี่ 430 ไปวันตี้ 20 นี่ 300 คน วันตี้ 19 นี่ 430 คน เฉพาะรถไฟนะ แล้วก็วันตี้ 30 พฤศจิกาแถม 300 คนนะ ได้ไป อาตมาก็ได้ไปเถิงสามรอบเนี่ย เออ ไปตวยศรัทธาเขา ส่วนรถตู้ รถส่วนตั๋ว รถเก๋ง รถหยังแถมก็ตวยกั๋นไปเนาะ อันนี้เจิญจวนผ่านไปเนาะ ผ่านคลื่นนี้ไปกั๋นแล้วกั๋น คนพร้อมหมดแล้ว อะหยังพร้อมหมดแล้ว แต่เพียงแต่ว่า เดี๋ยวญาติโยมเปิ้นจะว่า โอ้ เปิ้นไปตานไหน ป้อมจวนแต่ จวนแล้วเนาะ โมทนา ฮับสาย เจริญปอน เจริญปอน นมัสการเจ้า จากตี้ไหน จากบ้านร่องวัวแดง อ๋อ ร่องวัวแดง ลุกเจ๊าลูกแต่ยาย ตื่นกี่โมงอุ้ย หืม อุ้ย ตื่น 3 โมง ตื่น 3 โมงแล้ว โอ้ ใผฮ้องลุก ใผฮ้องลุก เออ มันตึงตื่นคนเดียวเว้ย ตื่นคนเดียวกะ ตุ๊เจ้ากะฮ้องลุกอะ หลับลุกเจ๊ากิ๋นผักตังป๋ายอะ อัน ยังว่าใด ปี๋หน้าอย่างนี้ไปหลวงบ่ได้ อ๋อ ไปหลวงตี้อันร่องวัวแดงอะ วัดร่องวัวแดงอะ วันตี้หยัง วันตี้หยัง เจ้าคณะอำเภอสันกำแพง เออ ปอยวันตี้หยัง อุ้ย เดือนกุมภา เดือนกุมภา บ่ฮู้วันตี้เต๊อะกะ เออ วันหน้า เอา หืม วันตี้หยัง เดือน วันตี้หยัง วันตี้หยังอะ ก็เปิ้นบอกว่านั่นก็ลืมเนี่ยละ เออ นั่น ก็นี่เขียนไว้กะ เขียนแล้วก็โทรมาบอกเน่อ เอารายละเอียดชัดๆ เอารายละเอียดแน่ๆ แล้วก็โทรมาเนาะ โมทนา คือปอยวันเดือนหยัง แหมเมินอยู่ยาย เออ ถ้าเข้าปี๋ 63 ก็ได้ ก็โทรมา เออ โทรมาบอกกะเดี้ย แล้วใจ๋เปิ้นเนาะ เป๋นหยัง ร่องวัวแดงจะมีปอยหลวงปี๋หน้า เดือนกุมภา วันตี้หยังยังบ่ฮู้เต๊อะ 0998366322 ก็วันตี้ 5 ตี้วัดป่าแดดก็มีเหมือนกั๋น ทำบุญหื้อตุ๊ลุง หื้อครูบา วันตี้ 5 วัดป่าแดด แม่วางน้ำต้นนี่นะ วันตี้ 5 อาตมาบ่ได้ไปสักกำ เปิ้นก็นิมนต์อะ วันตี้ 5 แต่ว่าไปเมืองฝาง จะไปตานเปิ้นวันตี้ 4 อะเนาะ เปิ้นจะมีพระราชทานเพลิงศพอยู่ แต่ว่าเปิ้นทำบุญ 100 วัน วันตี้ 5 ตุลา ตี้วัดป่าแดด อำเภอแม่วาง ป่าแดดน้ำต้นนี่นะ เจริญปอน เจริญปอน ติดแล้ว นมัสการเจ้าค่ะ จากตี้ไหน ฟังตางโทรศัพท์นี่กะ เจ้า นมัสเจ้า ไอ้โยมอยู่บ่าเขือแจ้เจ้า อ๋อ บ่าเขือแจ้ ตี้เข้าไปกราบพระครูวันนั้นน่ะ อ๋อ เจ้า จ๋ำได้ จ๋ำได้ จ๋ำได้อยู่ สองคนเนี่ยวันนั้นน่ะ สองท่าน ค่ะ สองคน ฟังชัดดีเนาะ ชัดค่ะ ฟังมาเมินแล้วเจ้า ฟังมาเมิน ฟังทุกวันทุกวันกะ หืม เดี๋ยวตี 3 นี่ลุกบ่ค่อยทันเจ้า ฟังตอน 3 โมง เออ อันนี้ ชวีวันกะ ท่านชวีวันกับนายทองสิทธิ์นี่ ทองสิทธิ์ แม่งทะเล็ก ชวีวัน ยะเมืองมอน นะ ค่ะ เออ ตี 3 นี่ทุกวัน บ่าย 3 ก็ทุกวันนะ แต่ตี 3 นี่บ่ค่อยทุกวันค่ะ เออ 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 ส่วนใหญ่ฟังแมลง บ่อยค่ะ ทุกวันเลยค่ะ ต๋อนเจ๊ากับต๋อนเย็นอันใดชัดเจน ชัดเท่ากั๋นค่ะ ชัดตึงกู้ เจ้า ฟัง 96 นี่เนาะ เจ้า โอ้ ดีละเน่อ ดีละ ดีละ โมทนา วันนี้ตั้งใจ๋ตี 3 จะฟังพระครูให้ได้ เออ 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 ขอบคุณ ขอบคุณเน่อ เป๋นก๋ำลังใจ๋ให้พระครูนะคะ สาธุ สาธุ อันนี้ปะแล้ว อู้กั๋นแล้วเนาะ มะเขือแจ้ มะเขือแจ้ ไปบรรยายธรรมวันนั้น โอ้ ไฟดับสองเตื้อ ไฟบ่แป๊ ไฟบ่แป๊ ขนาวเด้งดับสองเตื้อ เปิ้นคั่นโฆษณา 0998366322 เจริญปอน ติดแล้ว นมัสก๋านเจ้า จากตังใด เจ้า จากตังใด อ๋อ สารภีเจ้า สารภี เขตตำบลหยัง สารภี ตำบลหยังหา ตำบลสันทรายเจ้า ตำบลสันทราย เอ อ เจ้า ฟังชัดดีกา ชัดดีเจ้า ฟังกู้คืนเน่อ ไก๋วัดต้นเผิ้งก่อ อันนั้นก็ได้ตานตะก่อนนะเจ้า ตี้วัดกตัญญูอะเจ้า เออ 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 อ๋อ ได้ตานตะก่อนเจ้า โอ้ ใจ๋ดีเน่อ เออ ปะแล้ว ปะแล้ว เจ้า มันฟังทันกู้คืนนะเจ้า แต่ว่าก็ฟังเจ้า แต่ว่ามันต๋อน 3 โมงนั่นแหละเจ้า 3 โมงนะ 3 โมง 3 โมงก็ฟังทันนะเจ้า ดีแล้ว ดีแล้ว เจ้า ฟังกู้คืนนะเจ้า แต่กดบ่ตันเปิ้นทันมา เออ โมทนา เจ้า พยายามเอา พยายาม เจริญปอน นมัสก๋านเจ้า จากตี้ไหน จากฮอดเจ้า ฮอด โอ้ อำเภอฮอดนี่ บ้านหยังหา ตำบลหยัง บ้านตาดเจ้า บ้านตาดนะ ฟังคลื่นไหนนี่ 95 เจ้า โอ้ 96 ก่ะ 95 มีแล้ว ใช่ไหม 96 เออ 95 96 ก่ะฮะ อ๋อ 96 พดไปแถวบ้านตาดปู๊นก่ะ เจ้า ทุกวันเจ้า โอ้ แม่แลง แม่แลงได้ยินก่อ เออ แม่แลงบ่ได้ฟัง บ่มีเวลา เออ ส่วนใหญ่ฟังเมื่อเจ๊า เจ้า ฟังไปตึกกี่โมงเมื่อเจ๊านี่ โอ้ ปู๊นละ 6 โมง 6 โมง 7 โมงปู๊นเนาะ โอ้ 7 โมงครึ่งเจ้า บ้านตาดปู๊นนะนี่ โอ้ เคยมาก่อเจ้า ก็ก๋ายไปก่ะ ไปปู๊นน่ะ ไปดงดำ ไปหล่ายแก้วปู๊นน่ะ อ๋อ แกบ้านตาดนี่เองครับ ปอยโดน บ้านตาดนะ อ๋อ เจ้า นี่ 10 กว่ากิโล โอ้ อี่แม่เขาฟังหลายก่อนี่ ก็ว่ามีหลังเดียว บ้านอี่แม่หลังเดียว คงจะเป๋นหลังเดียวเจ้า เออ ลูกเจ้า ฟังตั้งแต่ อันพระอาจารย์พุทธเจ้า พระอาจารย์ ฟังมาเมินละกะ เขาได้เป๋น 8-9 ปี๋ โอ้ หลายปี๋มาแล้ว โอ้ เออ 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 ก็แล้วเขาถามพระอาจารย์ ถามว่าจะได้ อันว่าจะตานสลากลูกโป้กับแม่เนี่ย เราจะแป๋งก่อนเตียนี่ได้ไหมเจ้า เออ ก็แล้วแต่เฮากะ เฮาพร้อม เฮาก็เอากั๋นเดียว มันก็มีกั๋นตานหาเตวดา ตานหาผีต๋าย ตานหาไปหน้าแหมลอ พระเจ้าเจ้า อันก่อนเตียนะ ป้อกับแม่ ป้อกับแม่ก็ได้ ก็เปิ้นตึงอยู่ตวยกั๋นนั่นลอ อ๋อ เออ เมื่อเป๋นคนก็ตึงอยู่บ้านเดียวกั๋น กิ๋นข้าวก็กิ๋นตวยกั๋นหั้นเนาะ บ่เป๋นหยัง เอากั๋นเดียวน่ะเน่อ เจ้า ก็บางคนเถอะ บางคนละก่อน เออ ก็เป๋นคนก็ไปแยกกั๋นนี่หยังอ๋อ เมื่อเป๋นคนเปิ้นก็อยู่ตวยกั๋นน่ะ เจ้า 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 เออ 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 เจ้า โมทนา ป้อกับแม่ตานขันเดียวได้ก็ขันเดียวน่ะกะ เนาะ เออ เออ จากไหน ไหว้สาเจ้า แม่จรูน แม่จรูน ขอบคุณเจ้าตี้ยังจ๋ำได้ เออ แต่วันนั้นเจ้าปาตี้วัดสุพรรณอยู่ หันต้านขึ้นบันไดนาคอยู่ เออ ขึ้นบันไดหยังก่อ บันไดอะ บันไดนาคอะ เจ้า หันเปิ้นยิ้มแจ่มใสแล้ว เออ โอเค เออ ดีใจ๋ตวย แล้วไปอยู่ตี้ไหนตังใด ตรงใต้กระไดอะเจ้า อ๋อ คนหลายเนาะ ฝั่งตะวันตกเจ้า เออ อัน แต่เจ้าบ่ได้ขึ้นบนนะ หัวเข่ามันดี เข่าบ่ค่อยดี เป๋นหยัง บ่ได้ไปละ ได้ไปแล้วก็แล้วใจ๋เนาะ แล้วใจ๋ได้ไปแล้วเนาะ เออ มีไหนเหีย เออ โทรศัพท์ดักแซบ เจ้า อ้าว เจริญปอน เจริญปอน ติดแล้ว อ๋อ ยินดีเน่อ เจ้า สาธุ อ้าว เจริญปอน กราบไหว้สาท่านเจ้า อ้าว ท่านพระครู ว่าจะได้หลวงพ่อมานิด ปัดโธ่ ตั้งแต่ตะวาเมื่อค่ำตี้ต้านเตสน์ก็เถิงวันเนี้ยเนาะ อ๋อ พอดีศรัทธาเปิ้นตี้เปิ้นฟังแล้วเปิ้นมาหาตุ๊ลุงไปทำวัตรแล้วล่ะนะ ตุ๊ลุงไปยังบ่บอกเลยว่า ปอตุ๊ครับ กำเฮาจะบอก เตื้อใหม่ เปิ้นศรัทธา เตื้อใหม่ ล่วงหน้า 7 วันนี่เนาะ อันเฮาบ่ตันได้ตั้งตั๋วเน่อ แม่ครูเหย แม่อันสุพิน ยุพินนี่นะ เปิ้นมาแป๋งดอกแป๋งล่วงหน้าพระเจ้าเนี่ยกะ พวกฝนก็ตกให้เนาะ เขาว่าขอสุมาเต๊อะนะครู แถมกำก่อนเฮาจะฮู้ไปขึ้นเส้นใหม่ เซาะรถสักสามสี่ห้าคันให้เนาะ บอกกั๋น ตั้งใจ๋ปฏิบัติตางเจริญ เปิ้นสองสามคนตี้เปิ้นบ่เกยไปเนาะ อ๋อ เนาะ อ่ะ ก็จวนกั๋น เอาเตื้อใหม่ เตื้อใหม่เนาะ เออ เตื้อใหม่กะ เขาก็ปุ้นอ่ะ 11 ธันวา ปุ้นอ่ะ เตื้อใหม่ แม่น เตื้อใหม่ เขาได้ชวนแล้วนะ ครับ ครับ งานใหญ่อ่ะเนาะ พระครูอภิวัฒน์เฮาอยู่ปากตางเจริญ ไปไหว้ไปสาต้านกั๋นเนาะ นิมนต์ นิมนต์ เข้าท่า เข้าท่า เออ ครับ ขออนุโมทนาบุญตี้ต้านเป๋นสะพานบุญ เป๋นสายบุญ เป๋นอากาศบุญหื้อสุขคนเนาะอาจ๋ารย์เนาะ สาธุเน่อ ไหว้สา ไหว้สาต้านเจ้า ไหว้สา ไหว้สา เจริญปอน เอา สองสาย กราบไหว้สาเจ้า อ้าว อันนี้แม่สำรวย เจ้า ฟังชัดเจนไหมเจ้า แม่สำรวย บ้านใหม่เจริญ ฟัง 104 กะแม่ เจ้า ฟัง 104 เจ้า 104 ฝายหิน เจ้า โอ้ จับเวลาขวายมาก็ไหลไปปุ้นแหมเนาะ เจ้า เออ น่าบุญแต๊ เจ้า เออ บุญจัดสรร ยินดีเน่อ เจ้า กราบไหว้สาเจ้า อันนี้แม่สำรวย เออ ก็เดี๋ยวโทรมาบอกหื้อกั๋นอี้ เวียงป่าเป้า เจริญปอน ฟัง 104 ฝายหิน จากตางใด อันนี้ อันนี้ บ้านม่วงต้นเผิ้งนะเจ้า อ๋อ ม่วงต้นเผิ้งเนาะ เจ้า ว่าจะได้ม่วงต้นเผิ้งนี่ ตำบลบ้านแป้น บ้านแป้น ฟังชัดดีกา ม่วงต้นเผิ้ง เจ้า อ๋อ ฟังกู้คืนนะเจ้า กู้คืน กู้คืนเนาะ เจ้า ยินดีนักๆ เน่อ เจ้า สาธุ เบิดเมื่อแลงก็ปะกั๋นแถมกำ พอเวลาแล้วก็เดี๋ยวจะเหลื่อมล้ำต้านสาธิต ธีระปัญโญ ต่อไปจะต่อสัญญาณไปลำปาง นิมนต์ต้านสาธิตได้จัดรายก๋านตั้งแต่เวลานี้เป๋นต้นไป ปะกับอาตมาแถมกำก็ บึดเมื่อแลง บ่าย 3 วันนี้วันก๋านก็อยู่ตวยกั๋น 1 ชั่วโมงนะ ถ้าเป๋นวันปุ๊ดวันผัดก็ 2 ชั่วโมง เวลาเมื่อแลง ถ้าเป๋นวันปุ๊ดวันผัดนี่บ่าย 3 เถิง 5 โมงแลง ถ้าเป๋นเมื่อเจ๊านี่ก็จะมาปะกั๋น 3 วัน วันติ๊ด วันจั๋นทร์ แล้วก็วันก๋าน วันติ๊ดมีชั่วโมงเดียว ชั่วโมงหลังก็ต้านพระครูวรธรรมนาถ วันจั๋นทร์นี่อยู่ตวยกั๋น 2 ชั่วโมง แต่วันก๋านนี่ก็อยู่ชั่วโมงเดียว